학교 화장실에서 난제 시비 클리어해보도록 하겠습니다. 대충 뭐 이정도 먹었고 긴장되네. 쉴드랑 얼마나 되지? 오케이, 충분해. 지금 데이터를 존나 많이 써가지고 많이 느리거든요. 이해해 주시기 바랍니다. 6? 일 페이지 컷. 오, 잠만. 잠깐만. 목숨이 하나 있긴 한데 지금 빠지면 좀 위험한데. 그래서 약점 격파 한번 시킬게요. 이거 안 하면 좆될 것 같아. 아, 이게 안 되네. 잘못 골랐어. 2페이지. 이 페이지 컷. 이 머리랑 너 털면 계속 맞네.
아, 오케이, 오케이, 오케이. 오, 잠깐만. 내가 쏠게. 조심. 아, 오래 걸려. 오케이, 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 오케이. 시대 변했어. 하늘이 붙여라. 참된 용을 깨웠어. 창룡의 정화. 오케이, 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 오케이. 공산해야겠군. 끝내자. 난제 12 클리어. 민충 진짜 조싹이다 근데 진짜. 이렇게 저도 난지 12 클리어 해버렸습니다. 학원 화장실에서.